ఏమంటున్నాడవా? రేపు కలుద్దామంటున్నాడు. రేపు వాడి కర్మ. నీ పరిచయముతో నా మదిని గెలిచా, నీ పలకరింపుతో నా దిశను మార్చిన అడుగు నీతో కలిపి అలసటలెన్నో మరిచా, నలుగురితో నేనున్నా విడిపడి నీకై నడిచా. ఏ గతము ఎదురవదిక నీ తలపే జతపడితే, ఏ గురుతు నిలబడదిక నీ పిలుపే వినపడితే, నాలోని లోతు చూపిన నీ పరిచయముతో అడుగు నీతో కలిపి అలసటలెన్నో మరిచా, నలుగురితో నేనున్నా విడిపడి నీకై నడిచా. చివరి దాకా నిలిచే హృదయమునే కలిసా, చెరగని ప్రేమై మిగిలే మనసుని నేనై మురిసా. సిద్ధుకి నా ట్రీట్ అని చెప్పించే. నీ మహా అవతలవా? వెనకనే ఉన్నా నీ కోసం ఒక క్షణమైనా చూసావా, నీ ఎదురుగా ఊబెదురుగా నిలబడలేక వెనకే నీ మసలితే నువ్వు అసలిటు తిరిగావా తిరిగావా, అలసిన చూపులే నీ వైపునే అణువైన తాకలేదా, ఎగసిన ఆశలే నీ శ్వాసలో అడుగైన వేయలేదా, కనుగొనవా. వెనకనే ఉన్నా నీ కోసం ఒక క్షణమైనా చూసావా. నీ వెంట ఉండేవాళ్ళు నాకు మరి స్నేహితులే, నీతోటి స్నేహం కుదరదులా. మాటల్లో ఎన్నోసార్లు నీ చిలిపి సంగతులే, మాటైన నీతో కలవదులా. పద పద పద. ఓకే స్టార్ట్ అయిపోయింది. పోగేసుకున్నానిప్పుడు నీ గుర్తులెన్ని ఏంటి అటు చూస్తున్నావు? స్క్రీన్ ఎటు కదా, మరి అటు చూడు. నా మొహం ఎందుకు చూస్తున్నావు? వెంటాడుతున్నానిప్పుడు నీ కలలనెందుకనో, నేడైనా రావా నిజమునా. ఐషు ఐషు, సిద్ధు అక్కడ బాస్కెట్బాల్ ఆడుతున్నాడు, అక్కడికి వెళ్దామా ప్లీజ్ ప్లీజ్? ఇంత ఎగబడతావేంటి? ఎప్పుడు అబ్బాయిని చూడలేదా? అది కాదే, యోగి కూడా ఉన్నాడు అక్కడ. ఇదిగో, అమ్మాయిలన్న తర్వాత అబ్బాయిలని వెనకాల తిప్పించుకోవాలి కానీ అబ్బాయిలు వెంట పడకూడదు. నీ ఎదురుగా ఊబెదురుగా నిలబడలేక వెనకే నీ మసలితే నువ్వు అసలిటు తిరిగావా తిరిగావా, అలసిన చూపులే నీ వైపునే అణువైన తాకలేదా, ఎగసిన ఆశలే నీ శ్వాసలో అడుగైన వేయలేదా, కనుగొనవా. రేపు కాలేజ్ బంక్ కొట్టి నాతో బయటకు వస్తావా?
నేరే నాకు నేను పరిచయం అవుతున్నా, నీలో నన్ను చూసి పరవశమవుతున్నా. సెకనుకు 10 సార్లు నీ పేరంటున్నా, నేనో సారైనా నాకు గుర్తు రాకున్నా. కవినేం కాకున్నా కవితలు రాస్తున్నా, తెలియని రంగుల్లో నీతో కలలు కంటున్నా. ఏ ఓ ఓ I wanna be a man girl. ఏ ఓ ఓ ఇన్ని నాళ్ళుగా నిన్ను చూపని నిన్న మున్నపై కోపమున్నదే. నిన్ను చూడక నిన్ను కలవగా తెల్లవారదే రోజు గడవదే. ప్రేమను మరోటను నువ్వు నా నిజం నిండుగా సిద్ధు ఇక్కడ ఉన్నాడు, వాడి ఫోన్ కలవట్లేదు. ఆంటీ సిద్ధు జిరాక్స్ షాప్కి వెళ్ళాడంటీ. అంటే రేపు ఎగ్జామ్ ఉంది కదా, జిరాక్స్ తీసుకుంటారు. మార్నింగ్ నుంచి అదే చేస్తున్నాడా? అబ్బే లేదండి, బురద నీళ్ళలా ఉంది. అవును బ్రో, చండాలంగా ఉంది, బురదలో కోకోనట్ వేసినట్టు. హే సిద్ధు. హాయ్. హే యోగి. సెట్ నీ ఫ్రెండ్కి నేనంటే ఇష్టం లేదనుకుంటా. నాకు హాయ్ కూడా చెప్పలేదు. సరే నేను వెళ్తా. యూ ఎంజాయ్. ఏ అలా ఏం లేదు, ఆగు, నేను ఇప్పుడే మాట్లాడుస్తా. రే యోగి ఆగు. ఏంది? ఐశ్వర్యకి హాయ్ ఎందుకు చెప్పలేదురా? తను ఎంత ఫీల్ అయిందో తెలుసా? నేను హాయ్ చెప్పకపోతే ఫీల్ అవడేంద్రా? సరే ఇప్పుడు చెప్తావు కదా, హాయ్ హలో నమస్తే వనక్కం సత్ శ్రీ అకాల్ ఆదాబర్ సే. ఓవర్ యాక్షన్ చేయకు, మా ఇద్దరిని కలిపింది నువ్వే కదా, ఇప్పుడు నీకు తనతో ఏంటి ప్రాబ్లం? అరే నాకు ఆమెతో కదరా ప్రాబ్లం, నాకు నీతో ప్రాబ్లం. నీకు ఆమె తప్ప ప్రపంచంలో ఎవరు కనిపిస్తలే. ఆమె సంఖ్యకు కూర్చున్నావు కోతి లెక్క. అంటే ఇప్పుడు ఏం చేయాలి? నీ సంఖ్యకి కూర్చోవాలా? అవసరం లేదు బాబు, నా మాన నన్ను వదిలే చాలు. ఓ నేను ఎవరు పట్టు కూర్చోలేదు, దొబ్బే. నువ్వు దొబ్బు. ఏంటా కోపమంతా చూడలేని నీలోనా, నువ్వే దూరమైతే మనసిది నిలిచేనా. అలగకి నా పైన ఉరమకి ఏమైనా, నిన్ను విడి క్షణమైనా నేను ఉండలేనన్నా. ఎవరే నీకన్నా నిన్ను నమ్ముకుని నేనున్నా, మాటలాడి మన్నించి మరలా కలిసి పొమ్మన్నా. ఏ ఓ ఓ ఏ ఓ ఓ పొద్దున్న నిజంగా నేను మా కజిన్ పెళ్ళికి వెళ్ళాను, అందుకే నీ కాల్ ఆన్సర్ చేయలేదు. సారీ ఐశ్వర్య. లేదు సిద్ధు, నువ్వు మారిపోయావు. ఇంతకు ముందులా లేవు. మారిపోవడం ఏంటి? నువ్వు చెప్పినట్టుగా ఉన్నాను, నువ్వు కొని చించట్టుగా వేసుకున్నా, నువ్వు గెడ్డ మంచి వెంటనే పెంచాను. తూర్పు జాడలో తెల్లారేగా తొంగి చూసే సూర్యుడు మబ్బుల్లో చూడు యా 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 జారుకో నేడులో జాడించి వచ్చిందా బైక్? బైక్ చాలా బాగుంది. లైక్ ద కలర్? సూపర్ చాయిస్. ముందు హెల్మెట్ తీసుకో ఫస్ట్. నువ్వు మిసాలు నువ్వు టొక్క వేషాలు నీ ఖాసు రోషాలు ఇప్పటి వాలకం కోరింది తక్కేలా గోలెట్టి ఇళ్లల్లో నీరెట్టి కళ్ళల్లో సాగుటే కీలకం రాసైనేడు సిసలైన స్వేచ్ఛ స్టోరీ డోంట్ యూ వరీ పయనమే సాగి నువ్వెంచుకున్న దారి రైట్ ఆర్ రాంగ్ ఇది నేను నమ్ముకున్న థియరీ తూర్పు జాడలో తెల్లారేగా తొంగి చూసే సూర్యుడు మబ్బుల్లో చూడు యా యా యా
తూర్పు జాడలో తెల్లారేగా తొంగి చూసే సూర్యుడు మబ్బుల్లో చూడు జారుకో నేడులో జాడించి తోకా కాకులున్న లోకంలో నూగు మిసాలు నూటొక్క వేషాలు నిఖార్సు రోషాలు ఇప్పటి వాలకం కోరింది దక్కేలా గోలెట్టి ఇళ్లల్లో నీరెట్టి కళ్ళల్లో సాగుటే కీలకం రాసైనేడు సిసలైన స్వేచ్ఛ స్టోరీ డోంట్ యూ వరీ పైన సాగి నువ్వు ఎంచుకున్న దారి రైట్ ఆర్ రాంగ్ ఇది నేను నమ్ముకున్న థియరీ. ఏమైందో తెలుసా వేధించే మనసా ఎవరితో కలహము చివరికి పొందాలను తెగని పంతం ఈ కంటికి కనిపించని గాయాలతో ఎన్నాళ్ళినా నీకే నువ్వు బరువైన ఈ తడబాటుతో ఎటువైపిలా ఏమైందో తెలుసా వేధించే మనసా ఎవరితో కలహము నిజాన్ని చూసి ఒప్పుకోక నీ కలల్ని కసురుతావా ఏ వ్యధ వృధా కదా ఇలా రగిలే శ్వాసగా ఎగసే నీ ఆరాటం తీరేనా ఏ కంటికి కనిపించని గాయాలతో ఇట్స్ నైస్ గుడ్ జాబ్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ. సాడ్ సాంగ్ కంపోజ్ చేసినంత మాత్రాన సాడ్గా ఉండక్కర్లేదు. నో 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 ఐమ్ ఓకే. ఆర్ యు షూర్? యా ఐమ్ ఫైన్. నీ వరాన్ని నువ్వు పోల్చలేక ఏ క్షణంలో వదిలినావో ఆ వరం అదే క్షణం అలా శిలలా మారగా పిలిచే నీ ఆహ్వానం వింటుందా ఏ కంటికి కనిపించని హలో, మా ఫ్యాషన్ మ్యాగజైన్ కోసం ఫోటోగ్రాఫర్ని వెతుకుతున్నాం. వుడ్ యూ బి ఇంట్రెస్టెడ్? నేను ఫ్యాషన్ ఫోటోగ్రఫీ చేయట్లేదండి. వెడ్డింగ్స్ ఏమైనా ఉంటే చెప్పండి. బరువైన ఈ తడబాటుతో ఎటువైపిలా ఏమైందో తెలుసా వేధించే మనసా. సిద్ధు, నీ ఫోటో మ్యాగజైన్ లో వచ్చిందిరా, ఎంత బాగుందో.
ఏమైందో తెలుసా వేధించే మనసా ఎవరితో కలహమో చివరికేం పొందాలనో తెగని పంతం ఏ కంటికి కనిపించని గాయాలతో ఎన్నాళ్ళిలా నీకే నువ్వు బానే ఉందా? బరువైన ఈ తడబాటుతో ఎటువైపిలా ఏమైందో తెలుసా